모닥불 왼쪽 제재계관 보고 그 다음에 이제 본문을 볼게요. 현대시, 서정시, 산문시. 산문시가 뭐지? 형식이 없이 그냥 줄글로 써놓는 뭐 사실 자유시는 다 형식이 없죠. 그냥 산문시는 막 줄거리 형태 그냥 쭉 쓴 거야. 그러면 산문시에도 당연히 뭐가 느껴져야 돼? 그렇지. 그럼 이제 어떤 거를 통해서 어떤 거의 반복을 통해서 이제 은유를 형성하는지 확인해 주면 되겠고, 묘사적, 회상적, 산문적, 모닥불 주제 평등과 어울림의 정신과 할아버지의 슬픈 역사, 이게 두 가지거든. 즉 모닥불을 통해서 평등과 어울림의 정신을 얘가 이제 표현을 하고 있고, 더불어 이 모닥불을 통해서 할아버지의 슬픈 역사도 뭐 하냐면 떠올리는 거야. 여기 이제 회상적이라는 말이 있죠. 이게 바로 할아버지의 아픈 역사, 슬픈 역사를 회상한다. 이렇게 생각해 주시면 돼요. 결국 이 할아버지는 우리 민족을 이제 대표하는 인물이 되는 거죠. 특징, 평안도 방언을 사용하여 사실성과 향토성을 높이고 있고, 열거의 방식으로 대상을 제시하고 있다. 그 다음에 지금 이곳의 상황 묘사와 과거 회상으로 이루어졌는데, 이 과거 회상이 바로 누구에 대해서? 할아버지에 대해서. 근대적 평등 의식이 중심에 있다. 그럼 그 부분이 어디에 있는지 좀 확인을 해보겠습니다. 모닥불. 이 작품은 신분, 해제야. 그 제목 밑에. 이 작품은 신분, 나이, 성별, 사람과 짐승의 벽을 넘어 모두가 평등하게 모닥불을 쬐는 상황. 이거죠. 모두가 평등하게 모닥불을 쬐는 상황을 제시하는 한편, 모닥불과 관련된 슬픈 역사를 환기는 떠올린다 라는 뜻인 거니까 이렇게 이제 두 가지 주제의식을 드러낸다. 계속 이 시의 시적 상황은 차별 없는 평등과 어울림으로 따뜻하면서도 그 슬픈 역사의 회상으로 차가운 복합적인 성격을 지니고 있다. 어울림으로 따뜻한 거, 그 다음에 슬픈 역사의 회상으로 차가운 거, 이렇게 확인을 해주면 되겠네요. 봅니다. 새끼오리도 헌신짝도 소똥도 가시창도 개니바디도 너울쪽도 집건불도, 지금 이렇게 소재들을 쭉 나열하고 있어. 가랑잎도 머리카락도 헝겊조각도 막대꼬치도 기어장도 달개 깃털도 개털도. 그러니까 타는 모닥불, 지금 모닥불이 어떤 것을 통해서 타고 있는지를 제시하고 있는 거지. 그런데 이거 되게 중요해. 이 모닥불에 타는 사물들을 열거하고 있는데 당시 농촌에서 흔하게 볼 수 있었던 이겁니다. 보잘것없는 것들이야. 쓸모없는 거라고. 쓸모없는 거. 보잘것없고 얘는 쓸모도 없고. 그런데 얘네들이 모닥불이 될 수 있는 거지. 모닥불을 쬐는다는 얘기는 왜 모닥불을 쬐겠어? 추우니까. 그래서 여기에서의 모닥불은 재생의 공간이라고도 설명을 합니다. 그렇지, 춥죠? 이제 잠이 안 옵니다, 이제. 재생이란 게 다시 태어난다. 그렇죠. 쓸모없는 게 지금 모닥불이라는 현상을 통해서 어떻게 됐어? 쓸모가 있어진 거잖아. 그래서 여기서의 모닥불은 이제 재생의 공간이라 보기도 합니다. 됐죠? 이연. 제당도, 초시도. 여기 제당이랑 초시 설명 봐봐. 뭐라고 돼 있어? 지금 주관하던 학덕 높은 집안의 어른이 제당이래. 초시는 과거에 첫시험이 급제한 사람, 과거로 통과한 사람인 거야. 그 다음에 문장은 제일 위인 사람. 문장 늙은이도 그런, 여기 있는 건 뭔가 좀 배운 사람들이 되는 거지. 그런데 더부살이 하는 사람이 뭐니? 더부살이. 얹혀 사는. 그렇죠. 이게 종입니다, 종. 더부살이 아이도, 새사위도, 갓사든도, 나그네도, 주인도, 할아버지도, 손자도, 부거자도, 땜장이도, 더군다나 뭐도
큰 개도 강아지도. 그래서 앞에서 얘기했던 그 평등의 공간이 바로 어디에서 나타나는 거냐? 그렇지. 지금 이연에서 나타나는 거야. 이연 보면 모닥불을 쬐는 짐승들을 열과 크기, 나이 차이가 있지만 모두 평등과 화합의 이미지를 강조한다. 그래서 여기서 이 이연에 나타나는 이 이연에서의 모닥불은 평등, 화합의 공간이 되는 거죠. 그래서 여기서 모닥불은 긍정적 소재가 되는 거예요. 마지막 3년입니다. 모닥불은 어려서 이제 여기에서 누구 생각을 하는 거야? 할아버지 생각을 하는 거지. 모닥불은 어려서 우리 할아버지가 어미 아비 없는 서러운 아이로 불쌍한 이도 몽둥바리가 된 슬픈 역사가 있다. 이 모닥불을 통해서 재생의 공간, 화합의 공간이라는 이미지를 제시해 준과 동시에 3년에서는 할아버지의 그 불행했던 것. 지금 이제 몽둥바리 이거 이제 중의적으로 해석해 볼 수 있는 거죠. 고아가 된 것 혹은 화상을 입었던 것. 뭐가 됐던 간에 지금 여기서 바로 아픔이 된 이 모닥불과 관련된 할아버지의 아픔을 떠올리고 있는 거지. 그런데 왜 할아버지가 그런 아픔을 혹은 그런 슬픈 일을 겪었느냐? 바로 여기 있는 것처럼 일제강점기에 창작되었다는 점을 고려할 때 결국 할아버지의 슬픈 역사는 우리 민족의 슬픈 역사를 떠오르게 한다는 거. 그래, 이 백석이 생각했을 때, 화자가 생각했을 때 지금 이 모닥불이라는 공간은 그런 공간이었어. 그런데 과거 또 할아버지가 그렇게 아팠던 혹은 힘들었던 그거와도 관련되는 것, 이렇게 떠올리는 거죠. 넘어가겠습니다. 그래서 작품 자체는 그렇게 어렵지 않아요. 모닥불의 표현상 특징과 효과, 평안 방언을 사용하고 있고, 그 다음에 이런 것들의 반복을 통해서 쭉 나열하고 있는 거죠. 그래서 봐봐. 나열을 통해서 내용면에서는 평등하게 불을 쬐는 상황을 제시하고 있지만 형식면에서는 도 반복하고 있는 거잖아. 그래서 운율을 형성하고 있다는 것. 지금 산문시야. 쭉 줄거리란 말이야. 그런데 운율이 형성이 돼야 돼. 운율 형성은 뭐로? 반복으로. 여기서는 어떤 거? 조사의 반복이 되겠죠. 됐습니까? 도라는 조사의 반복을 통해서 운율을 형성하고 있다. 이렇게 처리해 주시면 됩니다. 다음 페이지. 지금 1번, 가로 1번, 가로 2번, 그 다음에 가로 3번. 네, 다 처리가 됐어요. 됐고, 그 다음에 됐고, 요거 이제 안도연의 모닥불을 봅시다. 여기는 학교에서 나갔어 안 나갔어? 예, 완전 분석 세세하게 했어요. 모닥불 봅니다. 근데 똑같은 소재인 거죠? 여기 모닥불, 안도연의 모닥불 보는데 마찬가지야. 왼쪽에 제재계관을 보고 나 본문을 볼게요. 현대시 서정시 주제는 고단하게 살아가는 사람들을 위로하고 그들에게 희망을 주고자 하는 의지. 그럼 모닥불이 이제 여기서도 뭐일 가능성이 높으냐면 긍정적 소재로 활용될 가능성이 높겠죠. 해제. 이 작품은 모닥불을 주요 소재로 삼아 힘겹게 살아가는 사람들의 따뜻한 연민의 눈길을 보내고 있는 작품이다. 그럼 모닥불이 어떻게 그 힘없는 사람들, 그 다음에 뭐 평범한 사람들, 힘겹게 살아가는 사람들에게 위로를 주는 것인지 그거 한번 따져주면 되겠고, 이 작품에서 모닥불은 힘겹게 살아가는 사람들의 곁에서 피어오르며 이거구나. 힘겹게 살아가는 사람들 곁에서 피어오르며 어둠을 밝히고 온기를 전하며. 그러면 어두운 것, 추운 거는 힘겨운 사람들에게 긍정이야, 부정이야? 힘겨운 사람들에게 긍정이야, 부정이야? 어둠과 추위는
아니 부정이지. 아니 왜 그래? 지금 머리를 좀 활성화 시켜야죠. 그렇기 때문에 모닥불이 긍정적 소재가 되고 이 모닥불을 통해서 위로를 전할 수 있는 거죠. 계속 봅니다. 그들에게 희망을 불어넣는 존재로 그려진다. 마지막 행에서는 한 그루 향나무에 비유되며 이러한 이미지가 더욱 숭고하게, 숭고하다가 무슨 뜻이야? 한 차원 높아지는 게 숭고한 거야. 그러니까 이 숭고하다는 건 뭐냐면 이상적인 거 있죠. 좋은 것들을 지향하고 그것을 이루기 위해 실천하는 것. 이런 것들이 이제 숭고하다라고 이제 얘기를 하는 거야. 물론 그런 이상적인 것들을 이루기 위해선 고난과 역경이 많겠지. 힘겨움이 많을 거란 말이야. 그럼에도 불구하고 이루기 위해서 노력하는 것. 그것이 바로 숭고함이 되는 겁니다. 오케이? 보면 봅니다. 모닥불. 안도현. 모닥불은 피어오른다. 그래, 모닥불 당연히 피어오르는 거죠. 그럼 화자 뭐 하고 있는 거야? 그렇죠. 모닥불을 보고 있는 거지. 어두운 청과시장. 청과시장은 과일시장 말하는 거죠. 청과시장 귀퉁이에서 지하도 공사장 입구에서 잡것들이 몸푼 세상 쓰레기장에서 지금 이런 것들이 반복되고 있네. 지금 이런 면에서 앞에 있던 모닥불하고 비슷하지. 지금 앞에서는 뭘 했냐? 소재를 반복해줬고 소재를 나열해줬고 그 다음에 사람들, 모닥불을 쬐고 있는 사람들, 대상들을 나열했습니다. 지금 여기서 나열하고 있는 것은 모닥불이 피어오르는 피어오르는 장소를 나열해주고 있지. 그런데 지금 이 장소들을 보면 어두운 청과시장, 지하도 공사장 입구, 잡것들이 몸푸는 세상 쓰레기장, 그 다음 계속 철야 농성한 여공들 가슴속에서 첫 차를 기다리는 면사무소. 봐봐. 지금 여기서 어두운 청과시장 그거 좋아 보여 안 좋아 보여? 안 좋아 보이지. 지하도 공사장 있고 더군다나 잡것들이 몸푼 세상 쓰레기장, 철야 농성한 여공들. 그러니까 지금 이런 장소들이 어떤 장소들이야? 힘겨운 장소들이 되는 거지. 첫 차를 기다리는 면사무소 앞에서, 가난한 양말에 구멍난 아이 앞에서, 비탈진 역사의 텃밭가에서. 비탈진 게 뭐야? 기울어진 거 말하는 거잖아. 그러니까 힘겨운 역사. 사람들이 결국 이렇게 쭉 제시된 구체적 장소들이 어떻다는 거야? 사람들이 착하게 살아있는 곳이라는 거죠. 힘겹긴 하지만 화자에게 긍정적인 대상들이 있는 공간에서 어떻게 모닥불이 피어오른대. 곳에서 모여있는 곳에서 모닥불은 피어오른다. 모닥불은 피어오른다. 똑같이 어떻게 됐어? 반복이 되면서 지금 여기에 장소를 계속 추가해 준 거지. 이런 전개를 뭐라고 해? 점층이라고 할 수가 있겠죠? 지금 이렇게 해서 그래서 지금 모닥불이 어디에서 피는지, 그러니까 이렇게 힘겨운 곳에서 모닥불이 핀다. 이런 곳에서 이제 사람들이 모닥불을 필요로 한다라는 것은 이런 사람들에게, 그러니까 힘겹게 살아가는 사람들에게 힘이 될 수 있는 대상, 존재. 계속 얼음장이 강물 위에 눕는 섣달에. 앞에서는 공간을 얘기한 거지, 장소를 얘기한 거란 말이야. 여기에서는 섣달이래. 섣달이 언제야? 12월. 맞습니다. 음력 12월. 좋아. 여기는 이제 뭐가 되는 거야? 시간이 되는 거지. 낮도 밤도 아닌 푸른 새벽에 동트기 10분 전에. 그러니까 무언가 새로운 희망이 나타나기 직전에 지금 모닥불이 피어오른다는 거죠. 쌀밥에 더운 국 말아먹기 전에, 무장 독립군들 출정가 부르기 전에, 압록강 건너기 전에 배부른 그들. 지금 여기 다른 걸로 해볼까? 잠들어 있는 시간.
배부른 그들 잠들어 있는 시간이야. 그러면 이 그들에게는 모닥불이 쓸모가 있어 없어? 다시. 없어요. 그렇지. 지금 그들에게는 모닥불이 쓸모가 없는 거야. 그러면 여기서의 그들은 모닥불이 쓸모가 없어. 지금 여기에서의 모닥불은 이런 장소와 이런 시간에서 지금 쓸모가 있다는 얘기인 거잖아. 필요하다는 얘기인 거잖아. 그럼 여기에서의 그들은 이런 장소와 이런 시간에 있는 사람들과 어떻게 되는 거야? 대중. 그렇죠. 대조. 그러면 화자가 우리가 봤을 때 이런 사람들에게 연민의 시선을 보여준대. 그러면 이 그들은 긍정이겠어, 부정이겠어? 그렇지. 이렇게 되는 거지. 쓸데없는 책들 마찬가지죠. 이것도 쓸데없는 책, 이 책에 대해서도 이제 부정이라 처리해 줄 수가 있겠네. 곳에서 모닥불은 피어오른다. 그래서 앞에서는 피어오른 장소를 나열하고 지금 여기에서는 피어오르는 시간, 때를 나열해주고 있는 거지. 언 땅바닥에 신선한 충격을 주는 훅훅 입김을 하늘에 불어넣는 죽음도 그리하여 삶으로 돌이키는 삶을 희망으로 전진시키는 그날까지 끝까지 울음을 참아내는 모닥불은 피어오르. 그럼 여기부터 여기까지는 모닥불의 속성이 되는 거야. 참안에는 모닥불 이렇게 됐으니까. 피어오른다. 한 그루 향나무 같다. 뭐가? 그렇지. 아이고 모닥불이래. 됐어? 그래서 이제 여기서의 모닥불은 그래 힘겨운 사람들에게 희망과 위로가 되어줄 수 있는 존재, 대상이 되는 거고, 이제 그런 사람들에게 희망을 주고 싶은 화자의 어떤 의지도 이제 확인해 볼 수 있는 작품이 됩니다. 됐죠? 밑에 확인합니다. 그 모닥불이 피어오른 곳, 모닥불이 피어오른 때, 그래서 결국에는 힘든 곳, 힘든 때 이렇게 되겠죠. 그래서 여기 어떤 의미를 지니지? 어둡고 춥고 가난한 변들에서 소외된 삶을 사는 착한 사람들 따뜻하게 위로해주는, 소외된 삶을 사는 착한 사람 따뜻하게 위로해주는 마음, 그리고 바람직한 방향을 바꾸고자 하는 진보적 의지, 이렇게 두 가지 확인해주면 되겠습니다. 그럼 이제 계승하고 있는 측면이야. 모닥불을 중심 제재로 하고 있는 거고, 그 다음에 지금 했던 것처럼, 아까 얘기했던 것처럼 뭐뭐도 이렇게 열고 했던 것처럼 여기에서도 에서, 들을 열거하고 있어서 동질적이다. 그걸 계승한다고 볼 수가 있겠다. 계승한 거예요? 이 지금 여기서 그러잖아. 어떤 점을 계승하고 있는지. 그 다음 세 번째, 모닥불에서 새끼오리 헌신자 같은 보잘것없는 것들과 나그네, 붓장사, 땜질 같은 소외된 이들에게 동등한 관심과 시선을 준 것처럼 이 작품도 따뜻한 연민, 동등한 관심과 시선 준 것처럼 따뜻한 연민의 눈길. 그러니까 대상으로 바라보는 관점도 어떻다는 거야? 유사하다. 됐습니까? 운율을 형성하는 것도 이제 유사하고. 이제 이렇게 지금 모닥불을 정리하면 되겠습니다. 됐죠? 여기까지 보겠습니다.